ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މުސާރައިގެ ވާހަކަ، އިނާޔަތާ އިމްތިޔާޒްތަކުގެ ވާހަކަ، މީ އާއްމުކޮށް ދެކެވޭ ވާހަކައެއް. މިދިޔަ އަހަރުގެ އެންމެ ފަހު ދައުރުގަ ފާސްކޮށްފައިވާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒްގެ ބިލް އަލުން ވިސްނުމަށް ކޮމިޓީގަ ވާއިރު، މެމްބަރުންނަށް ކޮމިޓީ އެލަވަންސްގެ ގޮތުގަ ކަނޑައެޅި 20,000 ރުފިޔާ އުނިކުރުމަށް ހުށައެޅުނު ޤަރާރު ވަނީ އަނބުރާ ގެންދަވާފަ. މާލިއްޔަތު ކޮމިޓީން ހުށައެޅި މި ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހުން ފާސް ކުރި އިރު، އެ ރިޕޯޓްގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ދޭގޮތަށް ހިމަނާފައިވާ މި 20,000 ރުފިޔާގެ ކޮމިޓީ އެލަވަންސް އުނިކުރުމަށް ރައްޔިތުންގެ މަޖިލީހަށް މަޖިލިސް އިގުރާރުވާމެ. މި ޤަރާރު ހުށައެޅުއްވަމުން އެމްޑީޕީއަށް ނިސްބަތްވެ ވަޑައިގަންނަވާ މައްޗަންގޯޅި އުތުރު ދާއިރާގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ މިދިޔަ މާޗު މަހުގެ 22 ވަނަ ދުވަހު ކުރިއަށް ދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ އަށްވަނަ ޖަލްސާގަ ވިދާޅުވި ބަސްފުޅު. މި ގަރާރަށް މަޖިލީހުގަ ވާހަކަ ދެއްކުމަށް ކަނޑައެޅިފައިވާ 3 ގަޑިއިރުގެ ތެރޭގަ މެމްބަރުން ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ތަފާތު ޚިޔާލުތަކެއް ފާޅުކުރައްވާފަ. އޭގެ ފަހުން މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 3 މަސް ދުވަހެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުވެސް އެކި މީސްމީހުންނާ ބައްދަލުކޮށް، އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށް ވާހަކަ ދެކެވުނު އިރު، އެމީހުން ވެސް މީ އަޅުގަނޑު މިކަން ކުރަން ބޭނުން ވާ ގޮތެއް ނޫން. އެހެންކަން ވުމާއެކު، މި 20,000 ރުފިޔާ ހަމަ ކަނޑާލުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިވަގުތަށް އެންމެ މުހިއްމު ގޮތް. މެމްބަރުންގެ މުސާރަ އިނާޔަތްތަކާ އެފަދަ އެހެނިހެން ކަންތައްތައް ދިރާސާ ކުރުމަކީ އާއްމު ކޮމިޓީގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަމެއް ކަމަށް. އެހެންނަމަވެސް، މިކަމާމެދު އާއްމު ކޮމިޓީއަށް އެއްވެސް ހުށަހެޅުމެއް ހުށަހެޅިފަ ނުވާކަމާ، އާއްމު ކޮމިޓީއަށް އެއްވެސް މަޝްވަރާއެއް ކޮށްފަ ނުވާކަން އަޅުގަނޑު މި ފުރުސަތުގަ ދިވެހި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވޭ. މި ކަމަކީ ވަރަށް ހުދުމުހުތާރު ގޮތެއްގަ އޮޅުވާލުމުގެ ތެރެއިން މެމްބަރުން ލައްވާ ކުރުވާފަ ކަމެއް ކަމަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ހަގީގަތުގަ މި 20,000 ރުފިޔާ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ ދައުލަތުގެ ބަޖެޓަށް ހަރަދު ކުޑަ ކުރަން ވެގެން. އަޅުގަނޑުމެންނަށް އެދުވަހު ކަނޑައެޅުމުގެ ފުރުސަތު އެބަ 20,000 ރުފިޔާ ދޭ ގޮތަށް ވެސް. އެހެނެއް ނޫން އެކަން ކުރީކީ. އޭގެ ބަދަލުގަ މި ނުލިބޭނެ ގޮތަކަށް އެހެންނަމަވެސް ފިގާސްއުން އެހެން ހަދަން ބޭނުން ވާތީވެ. ސަބަބަކީ، އެ ރައީސުލްޖުމްހޫރިއްޔާ ލިބޭ މުސާރައަށްވުރެން ބޮޑު މުސާރައެއް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކަށް ނުލިބޭނެ ނޫންތޯ؟ އެހެންވެ، އެއްވެސް ހާލަތެއްގަ މި 20,000 ރުފިޔާއަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ލިބޭ ކޮމިޓީ އެލަވަންސެއް ނޫން. މި ލިބޭ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންނަށް އޮތް އެދުވަހުވެސް އެ ބާރު މި ލިބޭ ގޮތަށް ފާސް ކުރަން ވެސް. އެކަމް އެ 20,000 ރުފިޔާ އެގޮތަށް ކަނޑައަޅާ އެ ސީދާ ސްޓްރަކްޗަރ ތެރޭގަ ޖަހާ މިއޮތީ ސްޓްރަކްޗަރަލް އެޑްޖަސްޓްމަންޓެއް ގެނެސްގެން ރައްޔިތު މަޖިލިސްގެ ހައިރާކީ ތަންކޮޅެއް މަތިކޮށްލީ. އަޅުގަނޑު ހަމަ މި ގޮވާލަނީ 20,000 ރުފިޔާއެއް ނޫން، 50,000 ރުފިޔާ ވިޔަސް އަޅުގަނޑު ބޭނުން. އަޅުގަނޑު ބޭނުން. އަޅުގަނޑު ކުރާ މަސައްކަތަށް އަޅުގަނޑު ނެތީމު ބޭނުމެއް ނޫނޭ ބުނާކަށެއް. އަޅުގަނޑު މަސައްކަތުގަ ހަމަ ޔަގީނުން ވެސް އެންމެ މިނެޓަކީ ވެސް 1,000 ރުފިޔާ. މި ރާއްޖޭގެ އެކަން ދަންނާނެ ވަރަށް ގިނަ ތިބޭނެ. އެންމެ ފަހުން މިއަދުގެ ޖަލްސާގަ މި ގަރާރަށް ވާހަކަ ދެއްކުމަށް ހުޅުވާލުމާއެކު މި ގަރާރު ހުށައެޅުއްވި މެމްބަރު ވަނީ މި ގަރާރާ މެދު އެ މެމްބަރުގެ ނިންމެވުން ހާމަކުރައްވާފަ. އަޅުގަނޑު މި ގަރާރު ހުށައަޅާ، އަޅުގަނޑު ގަރާރާއެކީ މި ހިސާބަށް އައިސް، އަދި އަޅުގަނޑުމެން ޕާލިމެންޓްރީ ގްރޫޕުން ފެހި ވިޕެއް، ނޯ، ވިޕްލައިނަކީ ފްރީ ވިޕެއް ކަމަށް އެ ޕާލިމެންޓްރީ ގްރޫޕުން ނިންމާފަ ވަނިކޮށް، އިއްޔެ އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕެއްގަ ވަނީ ނިންމާފަ މި ގަރާރު އަޅުގަނޑު އަނބުރާ ގެންދަން ޖެހޭނެ ކަމަށް. 20,000 ރުފިޔާގެ ކޮމިޓީ އެލަވަންސް އުނިކުރުމަށް ހުށައެޅުނު ގަރާރު މަޖިލީހުން ބޭރުވެގެން ދިޔުމުން މިހާރު އުފެދޭ ސުވާލަކީ، އަލުން ވިސްނުމަށް މިހާރު ކޮމިޓީގަ އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒްގެ ބިލަށް ވާނީ ކިހިނެއްބާއޭ؟